전자레인지 안에서 음식이 익는 이유. 알고 보면 춤추는 분자 때문이라는 사실 들어봤어? 전자레인지는 마이크로파라는 전자파를 쏴. 이 마이크로파는 음식 속에 있는 물 분자를 콕 집어서 흔들어. 그리고 그 분자들이 마구 흔들리다 보면 서로 부딪히면서 열이 생겨. 이걸 마찰열이라고 해. 그 열이 바로 음식이 익는 이유지. 손 비비면 따뜻해지잖아? 그거랑 똑같은 원리야. 그래서 물 없는 그릇만 돌리면 왜 안 뜨거운지 알겠지? 흔들릴 물 분자가 없으니까. 결국 전자레인지는 춤추는 물 분자 덕분에 작동하는 과학 요술 상자라고.